ఇదేమో అందాల కాలేజ్, అరోరా పీజీ కాలేజ్. మనది ఇంకో వీడియో స్టార్ట్ అయిన చూసుకోవాలి, ఎట్లుంటుంది బుర్రా వాళ్ళని పెట్టుకోవాలి. అయ్యా అంటే రీల్స్ ఆ పేరు అది తెలియదు. అదే మొత్తం అయిపోయింది. మన బర్త్డే తెలుసు కదా, బుర్రా పాటు వాళ్ళు ఉంటుంది కదా, మొత్తం బాబుని కలవని పోతున్నా అనుకో పెట్టిండ్రు ఆయన స్టోరీ. వాడు ఏది పెడుతుంది తెలుసా బాయ్, మంచి అనిపిస్తుంది. క్రింజ్ అనిపించదు, మనం క్రింజో కాదు అది, కానీ మంచి అనిపిస్తుంది. అట్లనే ఉండాలి బాయ్, హార్ట్ఫుల్గా మాట్లాడతాడు, హార్ట్ఫుల్గా అనేస్తాడు. ఏదైనా అనాలనిపించింది అనేస్తాడు, చేయాలనిపించింది చేస్తాడు. ఇప్పుడు లోపల ఒకటి పెట్టుకొని బయట ఒకటి మాట్లాడదు. అయ్యా ఏంటి చిల్లర అనిపిస్తుంది, కానీ చిల్లర చిల్లర అంటాడు తెలుసా. ఇది కానీ వినిపించిందో రికార్డ్ అయిందో పెట్టేసి నేను చెప్తున్నా బయట కాదు. మనం పెరిగింది బస్సులా, మనం ఎట్లా కాదు ఇలా కాదు అని మాట్లాడుతున్నా కావాలి. సరే మంచి స్కూల్లో చదువుకున్నాం, యూ కెన్ ఆల్సో స్పీక్ ఇన్ ఇంగ్లీష్. అది కూడా వస్తుంది, ఇది కూడా వస్తుంది. అన్న అనుడు వస్తుంది, నీ అమ్మ అనుడు వస్తుంది. వస్తాయి బాబా ఏమొచ్చినాడు నీకోసం తక్కువకి ఇస్తున్నా 50,000, బయట అయితే 20,000. తీసుకో, నీకనే ఎక్కువనా 50,000. అవి పెట్టు బాయ్. మనది ఇంకో వీడియో స్టార్ట్ అయిన చూసుకోవాలి, ఎట్లుంటుంది బుర్రా వాళ్ళని పెట్టుకోమంటే మాట్లాడాలి. ఇగో రికార్డ్ అయితే ఇదంతా రికార్డ్ కాదు తెలుసా, మొత్తం గాలి సౌండ్ వస్తుంది తెలుసు ఇప్పుడు ఇలా. అంటే మరి అందుకే కట్టుకో. సాయి కృష్ణ మంచి స్లీప్లు ఉంటాడు. 1:30 అవుతుంది టైము, 1:15. సారీ టైం అంటారు మెల్లగా అర్థమవుతుంది. తెలిసేది ఉండే రాత్రి చెప్పినా కానీ ఎందుకు బాయ్ నైట్ షిఫ్ట్ కదా, నిద్ర ఖరాబ్ చేసినాం. మనం ఏం వీకినామని చెప్పి నువ్వు ఖాళీగానే ఉన్నావు, ఆఫీస్లో నేను ఖాళీగానే ఉన్నా వచ్చిన. బాయ్ ఏంటిది తిన్నారా ఇంకా ఖాళీదే. బాయ్ నాకు భయం వేస్తుంది పిల్లవు. మళ్ళీ ఇది మన బండి తీసుకున్నాక ఉంటాక లేకపోతే ఎట్లా చెప్పు, నీకు ఎట్లా బండి మాడిఫికేషన్ చేయాలా? అవన్నీ ఏమవుతుంది, నేనే చేయించుకుంటా. మాడిఫికేషన్ ఏముంది బాయ్, నీళ్ళు తీసుకోవాలి అంతే. అంతేనా? ఫస్ట్ రావాలి కదా, రాని ఆడు ఎన్ని రోజులు టైం తీసుకుంటాడేమో మనం పైసలు కట్టినాక. సో గాయ్స్ చెప్పు కదా, చెప్పు బాయ్, మొత్తం కంప్లీట్ అయ్యి. ఎస్టీ బైకర్ రా బాబు. नाम काफी है ना, नाम तो सुना है ना. अरे डबल थोड़ा कमेंट ला ఏడి ఇల్లే బాయ్, నేను ఫస్ట్ టైం నా పేరు అంటే రేపు పండుగ చూడు నువ్వు. మన సాయి కృష్ణ మా బిగ్ ఫ్యాన్ బ్రో. నువ్వు పెట్టావు మరి, అచ్చా నేను పెట్టినా కదా మరి నువ్వు పెట్టావు. మళ్ళీ అతనికి ఏదమ్మా టైం ఇట్లాంటి కోడి కూడా వస్తుంటాయి బాయ్. అతనికి ఎగరేదమ్మా నడు ఎగరేదమ్మా. ఆఫీస్ వాళ్ళైనా నేను ఏముంది బాయ్, బంగ్ కొట్టు. కాలేజీలో ఎవరైనా బంగ్ కొడతారు, ఆఫీస్ బంగ్ కొట్టు. రోజు బంక్ అవుతుంది. కొత్త ఆడుకున్నాం ఫుల్ టైం చెప్పమని అడుగుతున్నా, నన్ను చెప్పమని అడుగుతున్నా. బండి మర్చిపోయాను కాలేజ్ కూడా ముందు ఇంకా అయ్యా అలా ఈ బ్రేక్ వాడరు. అదే కాలు అంటే పెట్టిన మొమ్మడి పోయినాక కాలు కింద పెట్టింది. అదే అనిపిస్తుంది. ఇదేమో అందాల కాలేజ్, అరోరా పీజీ కాలేజ్.
బాయిక బండి బండి నంబర్ ప్లేట్ మా సార్ చెప్తానే ఉన్నాడు నంబర్ ప్లేట్ పడుకోరా పోతుంది పోతుంది. అయ్యా నీకు నువ్వు తీసేసినావు అనుకున్నా. సార్ నిన్ననే చెప్పిండు అరే నంబర్ ప్లేట్ రా